ยินแม่จ่อยมื้อคืนน่ะ แต่ว่ามันคิดบ่พ้อ มันก็คิดพ้อ ยายตุ๋ยมาเอามื้อเช้าบ่ได้ให้เพิ่นเด้ เออ ยังว่าให้คิดเบิ่งก็เด้อ ฝันจังใดว่าซั่น หัวก็คิดพ้อ ฝันว่าเฮือนแม่จ่อยเป็นงาน จักว่างานหยัง คนหลายหลาย มันสิบ่ออกบ้านเลขที่ลาวติ 95 ครับ ฝันดีอยู่เด้ จังว่าคิดจังใดก็บ่ออก แม่ตุ๋ยเจ้าจังอันนั้นใหม่เด้อ พะนะ จนว่าค่ำจังหัวก็คิดพ้อ เลยว่าโทรบอกไอ้รวยก็น่าเนาะ แม่ตุ๋ยลาวติดต่อยากวะ เออ ครับ ลงทันอยู่แม่นตั๊ว ทัน 2 ทุ่ม เออ อาจจะฝันก็ได้ ฝัน ฮะ ฝันว่าเฮือนแม่จ่อยเป็นงาน โอ้ บ้านเลขที่ลาวเท่าไหร่ บ้านเลขที่ลาว 95 หมู่ 3 เด้ 95 หมู่ 3 เนาะ เออ 95 93 53 อยู่เด้อเนาะ บัดนี้ฝันแต่ก่อนนั่นเด้ หัวก็คิดพ้ออีก เอาอันหนึ่ง อันงูแล่นตัดหน้ารถเฮานั่นน่ะ 537 นั่น อันหลังอันนี้เด้ หลังฝันนี่เด้ คนละช่วง อันก่อนนี่ฝันว่าแม่จ่อยเป็นงาน ครับ ลงไป บ้านเลขที่ 95 เนาะ 95 อันรถซาเล้งนี่บ่ได้ฝัน รถงูแล่นตัดหน้าก็ลงเบิ่งหามันเข้า 95 53 อัน 95 นี่ฝันมื้อคืน แต่ว่างูแล่นตัดหน้ารถมื้อนี้เด้ ฝันมื้อคืนนี่เฮือนพ่อใหญ่น้อยเป็นงานคนหลายหลาย แต่ว่าบ่ได้อยู่ในบ้านเด้ มันอยู่นอกรั้วเพิ่นแม่รวย เป็นงานแต่ว่าคนอยู่ทางนอกรั้วเพิ่น เฮือนเพิ่น บ้านเลขที่ 93 หมู่ 3 เออ เน้น 95 เนาะ เน้น 93 มันตัวใด 95 แล้วบ้านเลขที่เพิ่นก็เน้น 95 ตั๊ว เน้น 95 เนาะ เอา ฝันว่าเฮือนแม่จ่อยเป็นงานแหม ก็บ้านเลขที่เพิ่น 95 แหม พ่อใหญ่สายว่าเจ้าคือสิเน้น 95 เอา ก็หมู่ 3 ก็เขียน 95 กับ 93 เนาะ แม่นว่าซั่นรวย 95/3 แหม โอ้ย พ่อใหญ่นี่สอดดีเว้ย อันเลขรถเฮาเอาบ่หำ รถตัวใดโดน 537 โอ้ 537 เนาะ เออ รถงูตัดหน้าเนาะ เอา เขาบ่ตัดให้เด้อ เลขรถเนาะ ตัดแต่เลข เออ เลขบ้านเนาะ บ่ตัดก็บ่เป็นหยังดอก เอาตัดแต่อัน 95/3 เฮานั่นล่ะ ตัดลง เพราะว่ามันเป็นงานเนาะ อันนั้น